สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีทุกผู้ทุกคนเด้อเนาะพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง ตอนนี้ก็ตอนเช้าเนาะพี่น้อง ปีใหม่ แล้วก็อา แล้วก็พี่จอนนี่ แล้วก็พี่ตาลเนาะ สาวสกอย อาดุล หลายคนพี่น้อง เอาพรม แล้วก็อากง สิเดินทางกลับกรุงเทพฯพี่น้อง มื้อนี้ปีใหม่ก็เดินทางกลับกับพี่จอนนี่คือกันเนาะพี่น้อง พากันเดินทางกลับกรุงเทพฯ ตอนนี้กำลังสิเดินทางไปอันรถเนาะ ตามครัว น้องโอ๊ต น้องโอ๊ต มาพี้ก่อน เจ้าก็สิไปเหรอ สิไปไสเจ้าฮะ สบายดีป่ะลุง เจ้าสิไปไส เจ้าสิไปไสเจ้า สิไปเทพบ่ ป๋า สิไป เจ้าสิไปกรุงเทพฯนำอาปี้บ่ ป๋า ไปปะ น้องสิไปนำอา บ่หายหรอ สวัสดี สวัสดีพี่น้อง ปีใหม่สิเดินทางไปเที่ยวไทยอีกแล้วพี่น้องมื้อนี้ สวัสดีเด้อ อาก็สิกลับ เฮ้ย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  ใจเย็นเด้อเฮ้ย ไป พี่จังว่ามาบางอย่างนี่ไปอีกแล้วพี่น้อง บาง 2 เดือนบ่วะ เจ้าขอยบ่ถึง บ่ค่อยครึ่งเดือน เจ้านี่บ่ถึง 2 เดือน เออ ขอยบ่ถึง ประมาณเดือนกว่าเนาะ เดือนกว่า มักแฮง มัก นี่อันซื้อให้ รอบนี้ปีใหม่สิไปจักเดือนรอบนี้ ได้อยู่บ่เดือน อายุ ยามใดก็มายามใด เที่ยวตามงบเนาะ ตามงบแล้วก็ตามสถานการณ์เนาะ แบบว่าเฮาบ่ได้วางแผนนะ บ่ได้วางแผนไว้จังใดจังใด วางแผนไว้ว่าสิไปจะใดเนาะพี่น้อง บ่ได้วางแผนว่าสิไปโดนส่ำใดหั้นนะ ว่าก็คือสิว่าบ่มีไผบำรุงแหละ บ่มีไผดูแลแล้วบ่จักนี่ ยังไง โอ้ ผู้ใหญ่บ้านหอบเลยเว้ย หอบบ่อีก เมื่อย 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 ไปบ้างหุ่นซะ เดี๋ยวข่อยมา หกคน เออ เออ เอา บ่ ข่อยแค่มาส่งเด้อ กลับเก็บคือกันอยู่บ่ มาส่งนี่นะ มาส่ง มาส่งซื่อๆ ได้อยู่ดอก บ่เก็บ อะไรวะ อะไร หก เจ็ด เจ็ดคน อยู่ในนี้เจ็ดคน แม่นบ่พ่อกัน เออ กดประวัติเด็กหน่อย เด็กหน่อย เจ็ดห้า 35 35 30 35 ค่าจำบัตรหาอยู่ฝั่งลาว เตรียมเงินไว้ 10 พันไป เขาว่า DCA เริ่มแต่วันที่ 28 เริ่มกรอกได้ แต่เดือนนี้บ่ได้แล้วนะ เดือนนี้แล้วเริ่มกรอกได้ แต่ว่าเขา คือเขาว่าหั้นวันที่ 1 แต่ว่ามันสิมีแบบคนลาวกรอกแล้วมันสิบวก ส่วนกรอกคนหนึ่งไปบ่อนเดียวกัน แล้วก็บวกผู้ร่วมทางหั้นนะ บวกไผไปนำกันก็บวก เขาบอกกรอกได้บ่หมู่นี่นะ บ่ฮู้คือกัน แต่เขาว่าเริ่มกรอกได้แต่ 28 28 28 น่ะเริ่มกรอกได้ แต่เขาว่าเริ่มใช้วันที่ 1 แต่ก็บ่แน่ใจ ก็เขา ได้อยู่ดอกมื้อนี้นะ คันเขาให้กรอกก็กรอก มันสิยากหยัง เขาให้กรอกก็กรอกก็ได้ พาสปอร์ตเขาก็ได้ ของหลายเนาะ เต็มมือเลยนี่ เน่าแล้ว ไม่หมดอีกเหรอ สีมันไม่เหมือนเดิม อ๋อ เปลี่ยนสี โอ้ยเปลี่ยนสี สบายดีเด้อพ่อแม่พี่น้อง กลับแล้วเด้อ เดินทางกลับกันแล้วบัดนี้ นี่ก็สิกลับนำเขา นี่ก็สิกลับนำเขาว่าจ้ะ ผู้ใหญ่บ้านเลยนะ โอ้ ต้องมาส่งลูกบ้าน นี่สิกลับ ดึงเกงหน่อย นี่สิกลับกรุงเทพฯ บ่จ้ะ คนสิมีน้ำตาไหล มาอยู่โฮมไหมลูก บ่ให้ดอก ไปลงหาแม่เพิ่นก็เซาให้ รออันนั้นเนาะพี่น้อง พี่จอนนี่เอารถมา บ๊ายบาย โอ๊ต บ๊ายบาย โอ๊ตสิไปกรุงเทพฯ แล้วเนาะ บ๊ายบายนะ บ๊ายบาย ไปจองเถอะนะ จอง บ๊ายบาย บ๊ายบาย เฮ้ย ดีใจนำเด้อ ดีใจนำ ดีใจด้วยนะ คุณจะได้ไปกรุงเทพฯ แล้ว ดีใจด้วย ให้อยากไปอดีตายเลยเนาะ พี่จอนนี่เอารถมาแล้วพี่น้อง เบิดอยู่ดอก เอาไปขัดตัวเปล่าอ้น ไม่มีกลิ่นแล้วเนาะ ขึ้นกว่าเดิมเยอะเลยครับ ไม่มีเลยอะ ผมว่ามันไม่ได้กลิ่นนะ อ่า ไม่ต้องค่ะ พี่ทิ้งเหรอคะ โอ้โห แวะ ยังไงพี่ก็แวะ เอาของขึ้น เมือเบิดเด้อนี่ พากันมานำกันพี่น้อง แล้วก็เมือนำกัน ของกะ อันนี้ถือไว้นั่งตักได้ เออ นี่จ่ายค่าครัวเพิ่นเลยเฮ้ย ยัง จ่ายเบิดแล้ววะ จ่ายเบิดแล้ว สาวน้ำตาล สวัสดีค่ะเนี่ย เออ กลับแล้ว ของหลายนะพี่น้อง มากับหลายคน อันนี้อะไรจะไดเท้าเราก็ได้ มีอะไรจะไว้อีกไหม กระเป๋าอีกได้ไหม ไปไหนไปไหน เด็กหน่อยนะครับ มีพาสปอร์ต บ่มีไผลืมพาสปอร์ตบ่ เดี๋ยวได้กลับมาอีกรอบได้บัดนี้ ลืมอะไร ลืมได้นะ อย่าลืมพาสปอร์ต โอ้ย มาแล้วก็ไม่ได้ เดี๋ยวมันก็สิไปน้ำแล้วนี่ เพราะว่าอะไรนะ กระเป๋าอีกอันหนึ่งได้ไหม โอ้โห แล้วสะพายไว้ทำอะไร ไปใส่ข้างในดีกว่า เพราะว่าเดี๋ยวมันจะติด ได้ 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 ใส่ข้างในได้ โอเค ไปกันเด้อ บ๊ายบาย เดินทางปลอดภัย เดินทางปลอดภัยทุกคน จะบ่ไปหรอกล่ะ จะเมือกับอ้ายนั่นแหละ ไปเมือกับอ้ายจ้ะ ไปบ่ มันสิยากแม่ เค้งเค้งอ่ะ เมือกับอ้าย อุ้ย เฮ็ดหน้าบูด กระเป๋าเวียนไปทางไหนเลย น้องอ้วน ก็นั่งทำงาน หมูสามสี่ทั้งสแตมป์ เรือน้ำตาลก็ได้ น้องอ้วนนั่นนี่ น้องอ้วนนะพี่ แซมเข้าไปลูก มาพี่ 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 จะอยากไปบ่ มาพี่อะ ไป จะกลับไปมาพี่ ไปหั่นแหละ มาพี่ ไปนำกัน อ้ายสแตมป์ตัวน้อย เออ ตัวน้อยก็พอ ก็พอ สแตมป์ก็นั่งข้างหน้าก็ได้ สแตมป์ก็นั่งก็พอ ย่านบ่ได้ไป ไปโรงพยาบาลเหรอ ไปบ่ จะสิไปโรงพยาบาลบ่ ลงเฮือนบ่ ฮะ ไปหาแม่ป๊อก โอ้ ไป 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 ถ้าเขาจัดคนก็เจ้าหันนั่งเนาะ ตีนเด้อ ตีนเด้อ ปลาเบิดบ่ ย่านมันไห้ ไป บ๊ายบาย เดินทางปลอดภัยครับพี่ บ๊ายบาย บ๊ายบายเนี่ยน้องอ้น บ๊ายบาย บ๊ายบาย ไป พี่น้องเอ้ย ตอนนี้ก็มาส่งเรียบร้อยเนาะ ปีใหม่ก็เดินทางกลับนำกันกับพี่จอนนี่เนาะ ก็บ่ฮู้ว่าสิไปเที่ยวโดนส่ำใดล่ะพี่น้อง ปีใหม่ก็ดีเนาะ ไปแล้ว ไป เดี๋ยวเฮาก็สิกลับ บัดนี้พี่น้องมาส่งแล้วแหละ น่าจะปีใหม่ก็น่าจะไปเที่ยว พี่น้องก็ไปติดตามเบิ่งเนาะ ในช่องปีใหม่สาวลาวใต้เนาะ ว่าปีใหม่สิไปโดนบ่หรือบ่โดน อยู่เฮือนก็บ่มีไผพี่น้อง บัดนี้ก็เหลือแต่น้องอันอยู่วัดบีเนาะ อยู่กับอีแม่ เพราะว่าอาก็กลับเบิดนะ ก็เงียบเหงาแน่พี่น้อง บัดนี้ ไปพี่น้อง เดี๋ยวเมือเฮือนก่อน พี่น้อง ตอนนี้เฮาก็กลับมาตั้งแต่ส่งอาแล้วเนาะ พากันเดินทางเมือไทยมื้อนี้แหละพี่น้อง หลังจากที่กลับมาเฮาก็มาเฮ็ดอันนี้พี่น้อง กับอีแม่ สบายดีเด้อพี่น้อง มาเฮ็ด เขาเอิ้นเฮ็ดหมากม่วงแผ่นเนาะพี่น้อง หมากม่วงแผ่นนี่เด้ หมากม่วงเฮามันหลายเนาะพี่น้องนี่ อันนี้หมากม่วง หมากม่วงแก้ว พอมันสุกแล้วมันก็จะอันนั้นพี่น้อง มันสุกแล้วมันก็จะแบบ มันจะหวานหั้นนะพี่น้อง แล้วเฮาบ่ฮู้ว่าสิเฮ็ดหยัง มันหลายโพด กินก็กินบ่หมดพี่น้อง มันมีต้นมันอยู่สวนเนาะ อยู่บ้านใต้ เฮาก็ปาดเอานวลมันเนาะพี่น้องนี่เด้ ปาด ปาด ปาดเอาในมันออก อันนี้เหลือแต่นวลมัน เฮาก็จะเอามาปั่น เออ แล้วบ่ ถอกเอาไปยังเนาะ ถอกเอาไปยัง ถอกเอาโลด แล้วบ่ เออ หันเห็นบ่มัน เออ นี่เด้ เป็นน้ำเลย พอดีนี่ พอแล้ว กวดจักหน่อยก็พอ อีแม่สิเป็นคนเฮ็ดเนาะพี่น้อง ลาวเสียดายมันหั้นนะ มันบ่มีคนกิน ลาวก็สิเฮ็ดแผนไว้พี่น้อง อุ้ย งามอีหลีเนาะ ตะกี้เพิ่นเฮ็ด เพิ่นบ่ได้ปั้นเนาะ ปั้นเอานี่มันสิแบบเป็นน้ำเลยพี่น้อง แบบละเอียด คือสิเป็นแผ่นดี ใส่มือไม้อีกมันแล้ว นะ เฮ็ดเด้อก็ได้นะ ปั้นเอา ปั้น ปั้นพี่น้อง ปั้นแล้วเฮาสิเอาไปอันนั้นเนาะ ปั้นแล้วเฮาสิเอาไปต้มเคี่ยว เคี่ยวแล้วก็คันมันเฮาอยากมักหวานแฮง เฮาก็ใส่น้ำตาล แต่นี่หั้นมันหวานแล้วบ่ต้องใส่ คันผู้ใดมักหวานอีกก็ใส่น้ำตาลอีก เอาไปเฮ็ดแนวอื่นได้บ่วะ นอกจากมะม่วงแผ่น ปั้นแนวนี้ เอาแนวอื่นได้ เฮ็ดแนวอื่นบ่ได้เนาะ เอ้ย ก็มีแต่เฮ็ดมะม่วงแผ่นกะ คันเฮ็ดแต่เช้ามันเฮาได้ตากทันแดดนะ บ่แดดมันก็บ่แห้ง ใส่น้ำจักหน่อย เพราะว่าต้มมันคือ เออ มันใหม่ คันมักนัดก็เฮ็ดกวน เฮ็ดหยัง เฮ็ดมะม่วงกวนเนาะ บ้านเฮาก็สิเฮ็ด เฮาเฮ็ดเป็นแผ่น เฮาก็เลยเอิ้นมะม่วงแผ่น มะม่วงแผ่น มะม่วงกวน ไป เดี๋ยวเฮาสิปั้นก่อนเนาะพี่น้อง ปั้นแล้วก็เอาเทลงหม้อเนาะ แล้วพี่น้องเอ้ย อันสุดท้าย พอดีเต็มอันนี้ โอ้ ตัวนี้ละเอียดดีเด้อพี่น้อง เทลงไป ป๊าด พอดีเกือบเต็มหม้อพี่น้องเอ้ย มะม่วงแผ่นเนาะ เรียบร้อยพี่น้อง ป๊าดทิโท มันอยากกินหอย มันปวดเลยเนอะ ป๊าด ละเอียดขนาด ขึ้นก็ว่า เอาน้ำใส่ไว้ย้อน โอ้ย น้องเฮ้ย สัตว์งามเนาะ สัตว์เด็ดอันเอง งามบ่ดิ คันเฮาอันนี้เอาบ่ได้งามแนวนี้แหละ คันเฮาบีบเอา มันก็เป็นกระปุกกระปิก อันนี้คือสิแบบเป็นแผ่นงามขนาด เดี๋ยวให้อีแม่ต้มบัดนี้พี่น้อง หลังไฟ อยู่นะ เอาน้ำใส่อีกแล้ว เอามาต้มพี่น้อง นี่เด้ ต้มเคี่ยวเนาะ แล้วเอาน้ำใส่จักหน่อยเนาะ มะม่วงมันหวานแหละพี่น้อง ลาวเลยบ่ได้ใส่น้ำตาลใส่อิหยัง คันถ้ามันส้มลาวก็จะใส่น้ำตาลแหน่ให้มันหวานนะ แต่ว่าอันนี้มันหวานเนาะ ต้มเฮิงบ่นี่แม่ เออ ต้มจนมันสิแข็งๆ พุ้นเอ้ย มันเอาไปตากมันสิไปไหลถิ่มได้เลย โอ้ ต้มให้มันแข็งๆ พี่น้อง เดี๋ยวมันค่อยบกลงทีละหน่อย ใส่ไฟกลางพี่น้อง ไฟกลาง บ่ต้องใส่ไฟแฮง เดี๋ยวมันสิไหม้ซ้ำ เฮาก็เที่ยวคนมันดูๆ ดี๋ยวมันสิติดอันนั้น เดี๋ยวมันสิไหม้อะนะ ไฟกลางหรือบ่ก็ค่อนข้างอ่อนพู้นแหละ เคี่ยวอยู่นี่พี่น้อง ค่อยใส่ถ่าน เดี๋ยวมาถ่าเบิ่งตอนพู้นแหละ เดี๋ยวเราต้มแล้วเราสิเอาไปตาก งามได้พี่น้อง เพราะว่าเฮาปั่นมันละเอียดดี คันเฮาบ่ได้ปั่น ปกติมันจะเป็นแบบ เฮาบีบเอาหั่นนะ มันจะเป็นมีเส้นหมากม่วงนำ แต่ว่าพอปั่นแล้วมันก็ละเอียดแบบงามเนาะพี่น้อง หมากม่วงกวน หมากม่วงแผ่น เฮ็ดเป็นแผ่นก็เลยเอิ้นว่าหมากม่วงแผ่น ที่จริงกะหมากม่วงกวนหั่นแหละพี่น้อง ทุเรียนกวน หมากนัดกวน กวนหมากนัด ไปพี่น้อง ต้ม เดี๋ยวสิต้มอยู่นี่เนาะ ต้มจนมันแข็งนี่แม่ว่า แล้วเฮาก็สิมาถ่าเบิ่งตอนมันแข็งแล้ว ตอนเราสิตากเป็นแผ่น อุ้ย บ่อนตากแล้วบัดนี้ อันจะว่ากูพะยะบ่อนตาก พี่น้อง ตอนนี้ก็ เต็มเลย ป่งแล้วเนาะ นี่เด้ กำลังสิตาก ป่งแล้วก็เอามาเฮ็ดเป็นแผ่น แล้วก็สิเอาไปตาก ของตากได้ นี่เด้ แล้วบัดนี้พี่น้อง ขั้นตอนสุดท้ายแล้ว มีแต่คันเฮาตัด ตัดเป็นแผ่น เป็นแผ่นก็ ผู้ใดเขาขี้คร้านหั่นเขาก็ตักกิน เห็นอีสีอ่ะ น้องอีบ้านเอามาแต่เรางามมา เป็นกระปุกกระปุก เขาใส่ตู้เย็น มันยากตากจังซี่เด้ ตัวนั้นจะเอาไปตากหรือว่าในใบตอง ใส่ใบตองมาเบิ่งเบิ่ง เออ โอ้ เป็นแผ่นบักใหญ่มันนี่ เออ นี่เด้ ตองเต็ม พี่น้อง ตัวนี้เอาใส่ใบตอง ตาก นี่แหละวิธีเฮ็ดก็ง่ายๆ เนาะ เอาหมากม่วงออกจากแก่นมัน ออกจากในมัน แล้วก็เอามาปั่น มาต้ม เคี่ยวให้มันแข็ง แล้วก็เอามาตาก แค่นี้ พอมันแห้งแล้ว เฮาก็เกาะเป็นแผ่น เป็นแผ่น เอาไว้ในตู้เย็น เก็บได้เป็น เป็นปีพุ้น เป็นปีพุ้นเนาะแม่ เป็นปี 2 ปีพุ้น เป็นปีพุ้น บ่เน่า บ่เสีย บ่อิหยังพี่น้อง เก็บได้เป็นปีก็กินได้ นี่แหละวิธีเฮ็ด คันผู้ใดมักอันนั้น มักหวาน มักอิหยังก็เติมน้ำตาลเวลาเฮาต้มหั่นแหละพี่น้อง คันหมากม่วงมันส้มหั่นนะ มันสุกแล้วมันส้ม เฮาก็เอามาเติมน้ำตาลเอา เอามาเฮ็ดกวน เพราะว่าเสียดายมันเด้ คันมันส้มแล้วมันสิบ่มีคนกิน หรือว่ามันสุกมันเละ มันก็บ่มีไผกินแหละพี่น้อง อันนี้ก็เป็นวิธีหนึ่งที่เฮ็ด เพื่อว่ากินแบบต่างจากหมากสุกมาหั่นนะ มันสิคนละแบบเด้พี่น้อง คนละรสชาติกันเด้ เวลากินหมากม่วงแผ่นกับหมากม่วงอันนั้น เป็นคนละแบบกันเลย คันผู้ใดมักก็ว่าแซ่บ พี่น้อง ตอนนี้อันที่เฮากวนได้ก็หลายเติบเนาะ บางทีอีแม่ลาวหาบ่อนตาก บ่มีบ่อนตากเนาะ นี่ ตากตามแถวนี้แหละพี่น้อง ตากตามแถวเฮือนนี่แหละ นี่ ได้หลายเติบพี่น้องเอ้ย ได้ประมาณนี้แหละ กะเฮ็ดไว้กินเนาะ ดีกว่าเฮาสิถิ่ม มันสิเน่าถิ่มหั่นนะ นี่ ได้หลายเติบ ไปพี่น้องเอ้ย เลยบ่ได้ชิมรสชาติมันให้พี่น้องเบิ่งซ้ำเนาะ เดี๋ยวถ้าคลิปหน้า สาถ่ายคลิปสิเอามาชิมให้เบิ่ง เพราะว่าเพื่อมันสิแห้งกะใช้เวลาตากโดนเติบพี่น้อง เพื่อว่ามันสิเป็นแผ่นหั่นนะ เพื่อว่ามันสิแห้งดีและรสชาติมันสิเปลี่ยนไปเด้อพี่น้อง บ่คือกินหมากม่วงเป็นหน่วยเด้อ บัดนี้มันสิแบบต่างกันหั่นแหละ ไปพี่น้อง แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้ละเด้อเนาะ ก็ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้องที่เข้ามาติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจให้แหน่เด้อพี่น้องเอ้ย เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อน ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย